హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ రిషూస్ కిచెన్ అండ్ హెల్త్. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? ఈరోజు మనం ఈ వీడియోలో ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకోవాలి, అదేవిధంగా ఎలా ఆర్గనైజ్ చేసుకోవాలో చూడబోతున్నామండి. ముందుగా ప్రాసెస్లోకి వెళ్ళిపోదాము. ఇక్కడ నేను వారానికి సరిపడా వెజిటేబుల్స్ తెచ్చుకొని క్లీన్ చేసుకొని, రైస్ బ్యాగ్స్ ఉంటాయి కదండి, వాటిని వేస్ట్గా పడేయకుండా ఆ రైస్ బ్యాగ్స్ని క్లీన్ చేసుకొని మనం క్లీన్ చేసి పెట్టుకున్న వెజిటేబుల్స్ని దాంట్లో ఇలా స్ప్రెడ్ చేసుకొని గాలి తగిలే ప్లేస్లో ఇలా ఓపెన్గా పెట్టుకోవాలండి. ఇది వచ్చేసి ఎల్జీ ఫ్రిడ్జ్ అండి, డబుల్ డోర్ ఫ్రిడ్జ్ వచ్చి 260 లీటర్స్ అండి దీని కెపాసిటీ వచ్చేసి. ఈ రోజుల్లో ప్రతి ఒక్కరి ఇంట్లో రిఫ్రిజిరేటర్ ఉంటుంది, కానీ సరైన నిర్వహణ లేకుండా తరచుగా రిపేర్స్ అవ్వడం, అదేవిధంగా కొన్ని రోజులకే పాతదానిలా అవ్వడం అలాంటివి జరుగుతుంది. కానీ అలా కాకుండా ఎలా నీట్గా క్లీన్ చేసుకోవాలి, అదేవిధంగా ఎలా ఆర్గనైజ్ చేసుకోవాలో మనం ఈ వీడియోలో చూడబోతున్నామండి. ఇవన్నీ చూడండి ఎలా మెస్సీగా అయిపోయాయో మీకు చూపించడం కోసం నేను ఇలా వదిలేసి ఉంచాను. చూడండి ఇదంతా బటర్, ఇవన్నీ ఐస్ క్రీమ్ దగ్గర చూడండి, ఇవంతా చూడండి ఎలా ఉన్నాయో, చూడడానికి చాలా మెస్సీగా ఉన్నాయి. ఇప్పుడు వీటన్నిటిని రిమూవ్ చేసుకొని పక్కన పెట్టుకోవాలండి. ఏవైతే ఫ్రిడ్జ్లో నేను ముందుగా పెట్టానో అవన్నీ తీసి పక్కన పెట్టుకోవాలి. మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ సపోర్ట్ మీ. ఈ డోరీ ఏరియాలోనే ఎక్కువగా బ్యాక్టీరియా, ఫంగస్ అనేవి ఫామ్ అయ్యే ఛాన్సెస్ ఉంటాయండి. ఇప్పుడు మనం రిమూవ్ చేసి పెట్టుకున్న డివైడర్స్ని షింక్లో ఇలా, రెఫ్రిజిరేటర్లో డివైడర్స్, అదేవిధంగా ఫ్రీజర్లో డివైడర్స్ పక్కన పెట్టుకొని వీటిపైన కొద్దిగా వాటర్ని స్ప్రింకిల్ చేసుకోవాలండి. అంటే కొంచెం సేపు నానబెట్టుకోవాలి, ఆ మురికి మొత్తం పోయే విధంగా ఇలా నానబెట్టుకొని వీటిని పక్కన పెట్టుకోవాలి. ఇక్కడ నాకు ఐస్ ట్రేలో ఐస్ క్యూబ్స్ ఉన్నాయండి, అవి పోవాలంటే దీనిపైన కొంచెం వాటర్ స్ప్రింకిల్స్ చేసుకుంటే మెల్ట్ అయిపోతాయి ఈజీగా. ఇప్పుడు ఒక బౌల్ తీసుకొని కొద్దిగా వీమ్ జెల్ వేసుకుంటున్నానండి. దీంట్లో కొంచెం వాటర్ యాడ్ చేసుకొని మెల్ట్ చేసుకోవాలి. ఇలాంటి నార్మల్ స్క్రబ్బర్ మాత్రం యూస్ చేయకూడదండి, స్పాంజ్ స్క్రబ్బర్ మాత్రమే యూస్ చేయాలి ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు. లేకపోతే ఇక్కడ ఈ సైడ్స్ ఉన్నవి స్క్రాచెస్ పడిపోయి ఫ్రిడ్జ్ పాడైపోయే అవకాశం ఉందండి. అందుకని స్పాంజ్ స్క్రబ్బర్ మాత్రమే యూజ్ చేయాలి. ఇప్పుడు నేను ఈ డివైడర్ తీసుకొని క్లీన్ చేసి చూపిస్తాను చూడండి. ఈ ఎడ్జెస్ పార్ట్స్ మొత్తం చాలా జాగ్రత్తగా క్లీన్ చేసుకోవాలండి. ఇవి చాలా సెన్సిటివ్గా ఉంటాయి కనుక మనం క్లీన్ చేసుకునేటప్పుడు ప్రికాషన్స్ అనేవి ఎక్కువగా తీసుకొని వీటిని క్లీన్ చేసుకుంటూ ఉండాలి. ఈ మౌల్డ్స్లో మనం ఎక్కువగా ఐస్ క్రీమ్స్, చాక్లెట్స్ అలాంటివి ఆర్గనైజ్ చేసుకుంటూ ఉంటాం కనుక ఆహార పదార్థాలు అనేవి అంటుకున్నాయేమో చూసుకొని జాగ్రత్తగా వీటిని క్లీన్ చేసుకోవాలండి. లేకపోతే దుర్వాసన అనేది వీటికి కన్ఫామ్గా వస్తుంది. ఇప్పుడు నేను స్టాండ్ క్లీన్ చేసి పెట్టుకున్నాను. నేను క్లీన్ చేసి పెట్టుకున్న ఐటమ్స్ అన్నీ, అదేవిధంగా ఈ డివైడర్స్ అన్నీ ఇలా అరేంజ్ చేసుకున్నానండి. క్లీన్ చేసుకొని ఇలా ఒక హాఫ్ అన్ అవర్ పాటు ఇలా వదిలేశాను. తర్వాత దీన్ని పొడి క్లాత్ తోటి తుడుచుకోవాలి, అప్పుడు స్మెల్ రాకోకుండా ఉంటుందండి. ఒక బౌల్ తీసుకొని దాంట్లోకి 1.5 గ్లాస్ వాటర్ పోసుకొని దాంట్లో 1 టేబుల్ స్పూన్ బేకింగ్ సోడా, ఒక అరచెక్క నిమ్మరసం పిండుకొని స్పూన్ తోటి ఇలా మిక్స్ చేసుకొని ఆ నిమ్మ చెక్కను దాంట్లో అలా వదిలేయాలి. మంచి స్మెల్ వస్తుంది. ఇక్కడ చూడండి, ఇది క్లీన్ చేయబోయే ముందు మనం పవర్ అనేది ఆఫ్ చేసుకోవాలండి, లేకపోతే ఫ్లక్చుయేషన్స్ వస్తాయి. ఇప్పుడు మనం ఫ్రీజర్ ఏరియాలో ఉన్నామండి. ఈ ఫ్రీజర్ ఏరియాని స్పాంజ్ తోటి క్లీన్ చేసుకోవాలి, లేకపోతే మీకు ఏమన్నా సాఫ్ట్ క్లాత్ ఏమైనా ఉంటే దాంతో అయినా మనం క్లీన్ చేసుకోవచ్చు. ఇక్కడ ఈ నాబ్ దగ్గర చూడండి, ఇదంతా సైడ్స్, ఈ ఎడ్జెస్ పార్ట్స్ మొత్తం ఇక్కడ ఐస్ బీన్ దగ్గర ఇదంతా క్లీన్ చేసుకుంటూ ఉండాలి, లేకపోతే ఫంగస్ అనేది ఫామ్ అవుతుందండి. ఫస్ట్ వాటర్ తోటి తుడకోకుండా డ్రైగా క్లీన్ చేసుకోవాలి వీటిని. ఇప్పుడు మనం బాస్కెట్ ఏరియా క్లీన్ చేసుకున్నామండి. అదేవిధంగా డోర్ దగ్గరకు వచ్చేసాము. ఈ ఐస్ బీన్ దగ్గర బటర్ ఇవన్నీ చూడండి ఎలా ఉన్నాయో. ఇవన్నీ ఈ స్పాంజ్తోనే క్లీన్ చేసుకోవాలండి, వెట్ చేసి మాత్రం క్లీన్ చేసుకోకూడదు. ఈ ఐస్ బీన్ డోర్ కూలింగ్ దగ్గర ఆ లోపల చిన్నవి ఉంటాయి ఇరుక్కుపోయి, అవన్నీ కూడా ఈ స్పాంజ్తోనే క్లీన్ చేసుకోవాలి. ఇక్కడ చూడండి, ఈ గ్యాస్కెట్ ఏరియాకి వచ్చేసాం మనము. ఇక్కడ ఎక్కువ డస్ట్ ఉంది. ఈ క్లీన్ చేసుకున్న డస్ట్ని ఒక డస్ట్బిన్లో కలెక్ట్ చేసుకోవాలండి. మనం ముందుగా రెడీ చేసి పెట్టుకున్న బేకింగ్ సోడా, నిమ్మరసం మిశ్రమంలో ఒక బ్రష్, మీ దగ్గర ఏదైనా బ్రష్ ఉంటుంది కదండి, ఆ బ్రష్ తీసుకొని దాన్ని వాటర్లో డిప్ చేసి, ఇక్కడ గ్యాస్కెట్ ఏరియా ఉందండి చూడండి. ఇది చూడడానికి పైన ఎలా నీట్గా కనిపిస్తుందో, కానీ లోపల అలా స్ప్రెడ్ చేసి చూస్తే ఆ గ్యాస్కెట్ అనేది చాలా డర్టీగా ఉందండి చూడండి. ఇప్పుడు డోర్కి చివర వచ్చేసాం మనం. ఈ డోర్ చివరి ఏరియా కూడా ఇలా బ్రష్ తోటి బాగా క్లీన్ చేస్తూ ఉండాలి. అదేవిధంగా ఈ కింద బాటమ్ పార్ట్కి వచ్చేసాము. చూడండి ఎంత అయితే మురికి, చాలా ఘోరంగా ఉందండి. ఇక్కడ మురికి అయితే చూడండి నల్లగా ఉంది. ఇప్పుడు ఒక నిమ్మ చెక్క తీసుకొని
దీన్ని ఇప్పుడు ఈ నల్లదనాన్ని పోయే విధంగా బాగా క్లీన్ చేస్తూ ఉండాలి. చూడండి బాగా ప్రెస్ చేసుకుంటూ ఉండాలి. ఆ నిమ్మరసానికి చూడండి బ్లాకిష్గా ఎలా డ్రాప్స్గా పడుతుందో ఇప్పుడు వాటర్లో మళ్ళీ డిప్ చేసుకొని నిమ్మ చెక్కని మళ్ళీ క్లీన్ చేసుకుంటూ ఉండాలి. చూడండి ఎంత నీట్గా వస్తుందో క్లీన్ చేస్తుంటే. ఆ వాటర్ని పారబోసుకొని ఇప్పుడు మళ్ళీ ఫ్రెష్ వాటర్ని యాడ్ చేసుకొని బౌల్లోకి కొంచెం నిమ్మరసం పిండుకొని ఆ వాటర్లో ఒక మెత్తని క్లాత్ డిప్ చేసుకొని వాటర్ని బాగా స్క్వీజ్ అవుట్ చేసుకోవాలండి. ఇలా చేతితోటి పిండుకుంటూ ఉండాలి. అంతేగాని వాటరీగా క్లీన్ చేసుకోకూడదు. ఎలక్ట్రానిక్స్ తోటి చాలా జాగ్రత్తగా ఉండాలండి. అప్పుడే ఎలాంటి ప్రాబ్లమ్స్ రాకోకుండా ఉంటాయి మనకి. ఈ పైన చూడండి ఇక్కడ ఐస్ క్యూబ్స్ లాగా ఫామ్ అవుతుంటుంది ఫ్రీజర్ ఏరియాలో. కాబట్టి మళ్ళీ సెకండ్ టైం కూడా నేను వాటర్లో డిప్ చేసుకొని ఫ్రీజర్ ఏరియాలో చిన్న చిన్న హోల్స్ ఉన్నాయి కదా, ఆ హోల్స్లో ఫింగర్స్ని ఇలా డిప్ చేసుకుంటూ క్లీన్ చేసుకుంటున్నానండి. ఇక్కడ కూడా ఐస్ క్రీమ్స్ అవి ఇవి పడేస్తుంటారు కదా, అక్కడ కూడా క్లీన్ చేయాలి. ఈ నాబ్ ఏరియాలో చూడండి ఆ లోపల చిన్న చిన్న పార్టికల్స్ ఉంటాయి. అవి కూడా మనం జాగ్రత్తగా క్లీన్ చేసుకుంటూ ఉండాలి. ఇప్పుడు ఫ్రీజర్ ఏరియా అయిపోయిందండి. నెక్స్ట్ మనం రిఫ్రిజిరేటర్ ఏరియాకి వచ్చేసాము. ఈ రిఫ్రిజిరేటర్ ఏరియాలో మనం ఎక్కువగా వెజిటేబుల్స్, ఫ్రూట్స్, జామ్, ఎగ్స్, ఆకుకూరలు ఇలాంటివి ఎక్కువ స్టోర్ చేసుకుంటుంటాం కదండి ఈ ఏరియాలో. కాబట్టి ఇక్కడ 2 టైమ్స్ మనం క్లీన్ చేసుకోవాలి. అదేవిధంగా పొడి క్లాత్ పెట్టి కూడా క్లీన్ చేసుకుంటే స్మెల్ అనేది రాకుండా ఉంటుందండి. ఈ నాబ్ దగ్గర ఆ థర్మోకోల్ షీట్ ఉంటుంది కదా, అక్కడ ఫింగర్ని ఇలా డిప్ చేసి క్లీన్ చేసుకోవాలి. అప్పుడు స్మెల్ రాకోకుండా ఉంటుంది. ఇక్కడ ఇదంతా చూడండి ఆ థర్మోకోల్ షీట్ బ్యాక్ సైడ్ ఉంటుందండి. ఆ లోపల కూడా హ్యాండ్ పెట్టేసి మనం క్లీన్ చేసుకోవాలి. ఇప్పుడు ఈ ఫ్రీజర్ ఏరియా, బాస్కెట్ ఏరియా మొత్తం అయిపోయిందండి. మనకి ఓవరాల్గా ఈ ఫ్రిడ్జ్ క్లీనింగ్ అనేది అయిపోయింది. ఇప్పుడు మనం లాస్ట్ బట్ నాట్ లీస్ట్ డోర్ దగ్గరకు వచ్చేసామండి. ఇదే కదండి మెయిన్ ఇన్సెక్ట్స్ ఎంటర్ అవ్వడానికి మెయిన్ ద్వారం ఇదేగా చెప్పుకోవచ్చు. కాబట్టి దీన్ని 2-3 టైమ్స్ క్లీన్ చేసుకోవాలండి. ఈ ఐస్ బీమ్ దగ్గర ఇదంతా డర్టీగా ఉంటుంది కదా, అది మొత్తం క్లీన్ చేసుకుంటే చూడండి ఎంత నీట్గా వచ్చేసిందో, ఎంత వైటిష్గా కనిపిస్తుందో చూడండి. మనకి ఓవరాల్గా ఫ్రిడ్జ్ క్లీనింగ్ అనేది అయిపోయిందండి. ఇక్కడ ఐస్ బీమ్ దగ్గర డోర్ క్లీనింగ్ దగ్గర ఈ మొత్తం పోయింది. చాలా నీట్గా కనిపిస్తుంది చూడండి గ్యాస్కెట్ ఏరియా మొత్తం. ఇప్పుడు లోపల క్లీనింగ్ అయిపోయిందండి. ఇప్పుడు మనం బయట కూడా క్లీన్ చేసుకోవాలి. కాబట్టి మెత్తని క్లాత్తోనే తుడుచుకోవాలి. లేకపోతే స్క్రాచెస్ అనేది ఫ్రిడ్జ్ మీద పడిపోయి చూడడానికి ఫ్రిడ్జ్ అనేది నీట్గా కనిపించదండి. ఈ హ్యాండ్లర్ లోపల క్లాత్ పెట్టేసి అటు సైడ్ ఇటు సైడ్ తిప్పుకుంటా క్లీన్ చేసుకోవాలి. మనం ఎప్పుడు చేత్తో పట్టుకొని తీసుకుంటుంటాం కదండి, దాంట్లో రస్ట్ అనేది పడుతుంది. కాబట్టి నీట్గా క్లీన్ చేసుకోవాలి. సైడ్స్ ఓవరాల్గా మొత్తం క్లీన్ చేసుకొని పొడి క్లాత్తో క్లీన్ చేసుకోవాలి. అదేవిధంగా మనం క్లీన్ చేసుకొని స్టాండ్లో పెట్టుకున్నాం కదండి ఈ డివైడర్స్ అన్నీ, వీటన్నిటిని ఫ్యాన్ కింద పెట్టేసి ఒక పొడి క్లాత్తో క్లీన్ చేసుకొని కొద్దిసేపు అలా వదిలేస్తే ఇలా నీట్గా కనిపిస్తుంది. గ్లాసెస్ అరేంజ్ చేసేటప్పుడు చాలా జాగ్రత్తగా అరేంజ్ చేయండి, లేకపోతే అవి బ్రోక్ అవుతాయి. బాస్కెట్ ఏరియాలో కూడా వచ్చేసి మనం ఇవన్నీ అరేంజ్ చేసుకున్నామండి. నేను 3D ప్లేస్ మ్యాట్స్ తోటి ఈ గ్లాసెస్ పైన ఇలా అరేంజ్ చేసుకున్నానండి. దీనిపైన ఫుడ్ అలాంటి రా పార్టికల్స్ ఏమైనా పడితే స్పిల్ అయినప్పుడు మనకు ప్రాబ్లం లేకుండా ఈ మ్యాట్ని తీసేసి వాటర్తో ఈజీగా క్లీన్ చేసుకోవచ్చండి. ఇవి చూడండి ఓవరాల్గా స్ట్రాబెరీస్ అండి. స్ట్రాబెరీస్ మ్యాట్స్ తీసుకున్నాను, చాలా బ్యూటిఫుల్గా ఉన్నాయి. ఇది ఫ్రిడ్జ్ పాడవకోకుండా ఉండడానికి నేను పెట్టుకున్న మ్యాజిక్ ట్రిక్ అండి. మా పిల్లలకి ఇవి ఇష్టం, సో దీన్ని మెస్సీ చేయరని నా నమ్మకం అన్నమాట. ఒక కంటైనర్ పెట్టుకొని దాని లోపల టిష్యూ పేపర్ పెట్టి క్లీన్ చేసి పెట్టుకున్న అల్లాన్ని ఈ విధంగా అరేంజ్ చేసుకుని దానిపైన టిష్యూ పేపర్ పెట్టి మూత పెట్టుకొని ఈ అల్లాన్ని పక్కన పెట్టేసుకున్నానండి. అదేవిధంగా ఒక పెద్ద కంటైనర్ తీసుకొని దాని లోపల మరొక టిష్యూ పేపర్ పెట్టుకొని నేను చింతపండుని పెట్టుకుంటానండి ఫ్రిడ్జ్ లోపల, పాడవకోకుండా ఉంటుందని. దానిపైన మళ్ళీ టిష్యూ పేపర్ పెట్టుకొని క్యాప్ పెట్టుకొని దీన్ని కూడా పక్కన పెట్టుకున్నాను. మళ్ళీ ఒక చిన్న కంటైనర్ తీసుకొని దాని లోపల టిష్యూ పేపర్ పెట్టేసి క్లీన్ చేసి పెట్టుకున్న కరివేపాకుని ఇలా నేను స్టోర్ చేసుకుంటానండి. ఇప్పుడు ఫ్రిడ్జ్లోకి వీటన్నిటిని ఇలా 1 by 1 అరేంజ్ చేసుకుంటున్నాను. నేను ఈ కంటైనర్ పక్కన ఎగ్స్ ట్రే కూడా పెట్టుకుంటున్నాను. ఒకటి ఎక్స్ట్రా ఉంటే దానిపైన అరేంజ్ చేసుకున్నాను. అదేవిధంగా సోయా సాస్, రెడ్ చిల్లీ సాస్ వీటన్నిటిని పెట్టుకున్నాను. కింద ర్యాక్ వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్, మష్రూమ్స్ అవన్నీ అరేంజ్ చేసుకున్నాను. ఇప్పుడు బాస్కెట్ ఏరియాలో నేను క్లీన్ చేసి పెట్టుకున్నాను కదండి ఫస్ట్, అవన్నీ జిప్లాక్ బ్యాగ్స్లో టొమాటోస్, వంకాయలు, క్యారెట్, దొండకాయ, బెండకాయ, బ్రోకలీ, సొరకాయ, బీన్స్, పచ్చిమిర్చి, ఫ్రూట్స్ వీటన్నిటిని ఇలా
మిడిల్లో అడ్జస్టబుల్ నాబ్ ఉంటుందండి, దాన్ని ప్రెస్ చేసి ఇలా అడ్జస్ట్ చేసుకోవాలి. ఈ లాస్ట్లో వచ్చేసి పీనట్ బటర్, హర్షీస్ సిరప్ వీటన్నిటిని స్టోర్ చేసుకున్నాను. అదేవిధంగా ఒక కవర్లో ఆకుకూరలు వేసుకొని ఇలా స్టోర్ చేసుకున్నానండి. నేను ఎక్కువగా హెవీ లోడ్స్ అనేవి ఫ్రిడ్జ్లో నేను పెట్టనండి. వేడి వేడి పదార్థాలు కూడా నేను పెట్టను. అలా పెట్టినట్లయితే ఎల్జీ ఫ్రిడ్జ్ అనేది పాడవుతుంది, తరచుగా రిపేర్స్ అనేవి వస్తుంటాయండి. అదేవిధంగా ఫ్రీజర్ ఏరియాలో నేను ఎక్కువగా ఐస్ క్రీమ్స్, చాక్లెట్స్, కూల్ డ్రింక్స్ అలాంటివి ఎక్కువ యూస్ చేయనండి, రేర్గా యూస్ చేస్తాను. అదేవిధంగా డోర్ మాత్రం ఎప్పుడూ ఓపెన్ చేసి ఉండకూడదు, మనకి కూల్నెస్ అనేది తగ్గిపోతుంది. ఇదేనండి నా ఫ్రిడ్జ్ ఆర్గనైజేషన్. మీకు ఎలా అనిపించిందండి, నచ్చిందా? మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ బటన్ పైన క్లిక్ చేస్తే మేము పెట్టే నోటిఫికేషన్స్ మీకు వస్తాయండి. థ్యాంక్స్ ఫర్ వాచింగ్.